約翰福音第十章第一節到第十節。第一節，我實實在在共恁講，欲入去羊牢，無對門入，對別所在盤過去的，是賊，是強盜；對門入去的，才是羊的牧者。顧門的共牧者開門，羊會認得牧者的聲，伊共家己的羊一隻一隻叫名，帶𪜶出來。伊帶家己的羊出來了後，行佇羊的頭前，羊就綴伊行，因為會認得伊的聲。𪜶一定袂綴生份人顛倒會走閃，因為𪜶毋捌生份人的聲。耶穌共𪜶講這个譬喻，毋過𪜶毋知伊佇共𪜶講啥物。所以耶穌閣共𪜶講：我實實在在共恁講，我是羊的門。所有比我較大先來的，攏是賊，是強盜，羊袂聽𪜶。我是門，通過我這个門入來的，會安全，通出出入入，閣會揣著草埔。賊來一定是欲偷掠、欲刣、欲毀滅。我來是欲予𪜶得著活命，得甲真豐盛。